আসসালামু আলাইকুম, কিতা খবর সব? পাইছি তো ভাইয়াইন অকল, আজকুর একটা ব্লগ লইয়া আইছি, বুঝছো নি? তা ভাইরে পয়লাকুর ভিডিও বানাইছিলাম, লাস্টে 2 নম্বর ভিডিও বানাইছিলাম, বুঝছো নি, মণিপুরো। তে খুব পিয়ার দিছো ভাইরে, সবরে কইয়ার সালাম। কিন্তু সবে জো করিও, লাইক উইক মারিও, শেয়ার উয়ার করিও। আর এখন বর্তমানে এগু লইয়া আইছি, মানে ধান পাকি গেছে, বুঝছো নি? ধান অবশ্য পাকি যাইবো 1 সপ্তাহ 15 দিন বাদে, তো সপ্তাহ দিন যাইবো, 1 সপ্তাহ বাদে ফিরিবার আর এগু ভিডিও লইয়া আইমু, ধান পাকনা ধান লইয়া। এখন তো মোটামুটি একটা খেতি লইয়া আইয়ার, বুঝছো নি? তো ভাই অকল, বেজান জাগা বায়দি আমি আইছি, বুঝছো নি? ইটা তোমাদানরে দেখাইমু, মানে ভাইয়া আটি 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 মণিপুরর পুরা সাইডর ইটা খেত, ইটা মানষে প্রচুর খেত করছইন, বুঝছো নি? তো অউ হিসাবে দেখাইমু, আইছি। তে আমি মানুষর সামনে ব্লগ কম করি, বুঝছো নি? কিন্তু আপরকে বেজান ব্লগ করি, বুঝছো নি? মাতিতামও পারি বালা। আর মানুষর সামনে মাতা যায় না বা, ইটা ইয়ার্কি করইন, বুঝছো নি, মানুষে লইয়া। আর নিজর আইডি তো আবো পপুলার কররায় না ভাইয়াইন, তোমাদান দোয়ায় উঠিতো আইডি বড় অইতো, বুঝছো নি? তে তোমাদান সবে মিলিয়া লাইক উইক করো, সাবস্ক্রাইব করো, তে অইলে দেখবায় ভাইয়া আরো বালা বালা জাগা দেখাইমু, বালা বালা জাগাত যাইমু। কিছু যাইতে তো মাল কড়ি লাগে না নি, ভাইর তো ক্যাপিটাল উপিটাল নাই কিছু, মোটামুট কুর ভাইয়ে কুনু সৎ কাম কাজ করিয়া চলিয়ার, অতাও রিচার্জর পয়সা জমাইতাম ভাই। তে ভাইরে আগেদি বাড়াও, তে মাত অত লম্বা করিয়া লাভ নাই, বেশি মাত মাতিলে অইবো কাম, যেটা দেখানিত আইছি অতা দেখাইমু, বুঝছো নি ভাইরে? আর তোমাদান কিছু লাইক টুকিও, বুঝছো নি, সব সময়। তে অউ দেখতায় পাররায় কেমন বাম্পার জাগা দেখায়। ও আছে তো। তে তোমাদানরে আগেও কইছি, হবাজুত তখন কুকি আর ইবাজুত তখন মণিপুরি, বুঝছো নি? তে এক জুতির কুকির ধারো আই গেছি, বুঝছো নি? কিন্তু আমারে পাইতে অইতা না, ইটা তো এরিয়া আছে না নি, এরিয়া না আইলে না অইলো নি কুনু এরিয়া আছে, দাঁড়ি এরিয়া, এরিয়া রইবা, বুঝছো নি? তে আমি আমার এরিয়াত রইমু, আর তারা তারার এরিয়াত রইবা। তে দেখতায় পাররায় গাঁওটা খুব মজার গাঁও, মৌসুম গাঁও, বুঝছো নি? আর তো সব বালা বালি আছে তো না নি? আর তোমাদানরে কিছু নাজারা আমি দেখাইমু, দেখতায় পারবায়। তে আর বেশি দিন না, হাফতা দিন ধরো, ধানও পাকি যাইবো। ধান পাকিবার সময় আই গেছে, ধানও পাকি যাইবো। আর হাফতা দিন বাদে তে মণিপুরর ধান পাকি যাইবো। অতা কালা বিরইন আছে, তে ভাই অতা বিরইন কইছলাম নিতাম। দেখি, ধান দেওয়ার আগ পর্যন্ত থাকতাম বাড়িতে অবশ্য। বিরইন নিমু গিয়া, বুঝছো নি? তোমাদানরে আমরা গাঁওত নিয়া দেখাইমু মণিপুরর বিরইন। আর তোমাদানরে বাদে কিছু খেত কৃষি কিছু দেখাইতাম না। আচ্ছা, দেখাইমু ভাই, সবর করো, সবর করো, সব কিছু দেখাইমু। তে ভিডিও একটু লম্বা অইবো, বুঝছো নি? তবু দেখতায় পারবা। আর বেইলে লাই আইছি কিতার লাগিন জানো নি? সূর্য কিছু ধরিলায়, তে আমার কথা অইলো, বেইল কিছু যাউক গেলে সূর্য ধরতো না, আর তোমাদানরে দেখাইতাম পারমু সব কিছু। অউ দেখো, খেতো মানুষ, তো খেতর মানুষও দেখাইমু কিছু, দেখতায় পারবায়। আচ্ছা, ভিডিওটা আমি তোমাদানরে দেখাইয়ার মানে। আমি এক আঙ্কুলর লগে মাতাইছলাম, বুঝছো নি ভাই, ইনো। তে তাইন কইছইন, ইনো তারা যাইতে পারইন না, বুঝছো নি? তারা প্রবলেম অই যায়। তে তারা অনো পাড়ো, তারা নিচে, বুঝছো নি, নদী এগু আছে। তে আমি অবশ্য দেখমু, কোশিশ করমু নদী পর্যন্ত যাইবার লাগিন, বুঝছো নি? নদী পর্যন্ত গেলে তোমাদানরে দেখাইমু, কিন্তু তারা ইবাজুত যাইতে পারইন না, ইবাজুত তখন কি ইবাজুত তারা খেত কৃষি করইন, খাইন, বাচইন, বুঝছো নি? বউত কিছু করিয়া কষ্ট মষ্ট করিয়া বাচইন তারা। যদি মণিপুর বেজান কষ্ট করি মানুষ আছইন, বুঝছো নি? ইতা মণিপুরি ইতা বউত বেতালে ফাঁসি গেছইন মানে। ইতা বেজান কষ্ট, ইতা মাতিয়া লাভ নাই। আর ইতা মণিপুরি ইতা কষ্টর উপরে কষ্ট, বুঝছো নি? ইতা প্রচুর কষ্টর উপরে আছে। এখানে কুনু সামান বারাত থাকি নাইতে পারে না, সব তো কুকিয়ে জ করিলাইন, মানে ট্যাক্স লইলাইন, বুঝছো নি? তার লাগি ও ট্যাক্সর কারণে তারা কিছু করতে পারইন না, বুঝছো নি? তে আচ্ছা, তোমাদানরে আরো কতখান জাগা তুরাতুরি আমি দেখাইমু। তে বেশি ভাল লাগলে ভাইরে লাইক করিও, শেয়ার করিও, বুঝছো নি? আর তুরা, আচ্ছা, আরো তুরা যাই, তোমাদানরে দেখাইমু দেবো, কতখান গিয়া ধরতাম পারি নি না। আর ইবায়ও দেখো আইছি, পাক্কা উয়া মাওয়া করি তোমাদান তা লাইক করিও, আর ও দেখতায় পাররায় নি আমার পিছে, ইতা খেত কৃষি ও। ধরো, ইতা বস্তি জাগা তো, বুঝরায় নি? ইতাত কিগিয়ে আইয়া ভিডিও বানাইবো? ইতাত তো একমাত্র আমি না ছাড়া আর কেউ ভিডিও বানাইতে পারতো না, বুঝছো নি? তে আমি অবশ্যই আওয়ায় ভিডিও বানাইলাম, আর তোমাদান লগে শেয়ার করলাম। আর উবা তুরা কতখান তোমাদানরে আরো তুরা দেখাইমু, দেখাইয়া ভালা লাগলে ভিডিওটা লাইক করিও, বুঝছো নি, সব সময়। আর তোমাদানরে আরো তুরা দেখাই, আরো তুরা আটি আটি যাইয়া তোমাদানরে অবশ্য দেখাইমু। ই বাজুত বেতালা খেত করো, বুঝছো নি ভাইয়াইন অকল? মণিপুর ই বাজুত আরো বাম্পার খেত করা করো, ইতা খেত করি করি তো মণিপুরি ইতা ধনী অই গেছইন, বুঝছো নি? ও তো কি জাত উরি লাগাইছইন, ইতা নিজেও কইতাম পারি না, ও আছে তো। উরি ধারে দিয়ে যাই আর ধারে। খাইবার পাওয়া যায় না, কিন্তু উরি অনো আছে লোকটাই। ও আছে যে ইতা বাম্পার। হ্যাঁ, ইতা খেত কররা রে, ওই তামাম খেত। হ্যাঁ। ইনো কিতা বা দেখাইতাম তোমাদানরে, ও আছে তো। ও বুড়ারে কইমু কিচ্ছু কইতে নি, কো। হ্যাঁ? তারা কি জাত পরিশ্রম করিয়া লাইক কররা, বুঝছো নি, খেতত কররা। কি জাত পরিশ্রম করিয়া। হ্যাঁ, তুরা তুরা পারইন মানে হিন্দি, বুঝছো নি, ইতা পুরা পারইন না। আমিও তো মানে মণিপুরি পারি না, আমি পুরা বাংলা পারি। হ্যাঁ, ইতা তো মণিপুরি টোটালি পারি না, বুঝছো নি? তে ও ইতা বাংলা পারি। আর তো সব আবার খেত চলে। তে ভাই, কিছু কইতা নি মণিপুরিতে? হ্যাঁ? মণিপুরিতে এমনে আমার লগে মাতো। मणिपुरी का बात? হ্যাঁ। अच्छा। হ্যাঁ। ये ꯈꯥꯃꯦꯟ ꯑꯁꯤꯟꯕ꯫ ꯍꯥ꯫ ꯇꯣꯃꯦꯇꯣ꯫ ꯍꯥ꯫ ꯑꯁꯤ ꯃꯅꯤꯄꯨꯔꯗ ꯁꯤꯔꯤ ꯍꯥꯏꯒꯠꯄ꯫ ꯍꯥ꯫ ꯑꯁꯤ ꯍꯧꯖꯤꯛ ꯑꯩꯈꯣꯏꯅ ꯇꯧꯖꯔꯤꯕꯁꯤ ꯃꯈꯣꯡ ꯇꯥꯈꯠꯂꯤꯕꯅꯦ ꯈꯥꯃꯦꯟꯒꯤ꯫ হ্যাঁ। Thank you. Thank you, thank you. হ্যাঁ। ও মণিপুরিতে তুমি তান কইও কমেন্টো আমারে, বুঝছো নি? আমি তো এখানতাও বুঝছি না ভাইয়াইন অকল। বুঝছো নি? হ্যাঁ, ওই তো। তাইন তাইন কইতরা মানে ইতা আমি এখানও বুঝছি না, আমি বাংলাতে কইয়া দিয়া, মানে টেমুটু মানে কুর দিতরা, বুঝছো নি? তো তারা মণিপুরিতে তাঙ্গা বানা কিতা কিতি কইছইন, মানে আমি বুঝছি না। তে তুমি তান বুঝিয়া আমারে কইও কমেন্টো, আর লাইক করিও, শেয়ার করিও, আর bye bye, tata.